ปัญจสิกขา พุทธากล่าวไว้ หื้อเป๋นไม้ใต้ส่องโลกโลกี หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อมีศีลห้า สร้างสมกุศลผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาตะศีลเป๋นเบื้องต้นความดี ประมุขธรรมมัคควิถี หื้อเป๋นของดี สืบไปปายหน้า สืบไปปายหน้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้เอิ้น เจริญปอนมาเป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนท่านผู้ฟังตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านนี้เป๋นประจ๋ำ ทุกๆ เมื่อค่ำยามแลงของวันเสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส แล้วก็เว้นวันศุกร์วันนึ่ง สัปดาห์นึ่งก็เว้นนึ่งวัน เพื่อจะได้มีรายก๋านอื่นมาแตนเนาะ ตังนี้ตังนั้นก็ถือว่าเป๋นภาระหน้าตี้ของพระเจ้าพระสงฆ์กั๋นเป๋นประจ๋ำอยู่แล้ว ฉะนั้นเมื่อเฮาต้านตังหลายพร้อมกั๋นแล้ว จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ โย พุทโธ อันว่าพระโย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติ วิจโย สัมโพธิมักขัญญิง อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระปัญจรัตนะผันแผ้วพระแก้วเจ้า ตังห้าประก๋าน ตนทรงอนันตาธิคุณญาณหาตี้สุดบ่ อนันตาธิคุณญาณวิเศษ อันเป๋นตี้เปิ้งแก่เตเวศและสัพพะหมู่สัตตา วันนี้ก็หากเป๋นวันดี ดิถีอันวิเศษ เหตุว่าเป๋นวันศีล เป๋นวันพระ เป๋นวันเดือน 6 เหนือ แฮม 15 ค่ำ พร่ำว่าเป๋นวันอังคารตี้ 21 เดือนมีนาคม พุทธศักราช 2566 ผู้ข้าสมณะศรัทธาและผู้ข้าตังหลาย ก็ยอมือ 10 นิ้วนบน้อมไหว้ แตนข้าวตอกดอกไม้และธูปเตียนเป๋นปันเป๋นหาโกฏาปัทมาวิภาคเบื้องต้นหนตี ขอปู๋จายังองค์พระมุนีต๋นศักดิ์สวัสดิ์กับตังพระบทพระบาท พระสรีระธาตุเจ้าเจดีย์ ไม้สรีมหาโพธิ์มีหลายโกฏนานา ตังพุทธาพิมพาพระพุทธปฏิมาประธาน สารูปเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อยตังมวล อันถาปนาตั้งไว้ในวัดวาอาราม ฐานันตรวิเศษตี้วัดจ๊างก๊ำก็ดี ตลอดจ๋นพระพุทธ พระบทพระบาทพระสรีระธาตุตังหลายในอุโบสถ วิหารละ วิหารสัณฐานวัดวาจุตี้จุแห่ง คือว่าในเวียงนอกเวียง บ้านนอกขอกนิคมป่าไม้จอมดอยโขงจุมพูทวีป และตาวติงสา ตังพระตนตาธาตุ ตังพระตันตาธาตุเมืองลังกา อันเป๋นเจื้อจาติวงศาแห่งพระพุทธเจ้าผู้ข้าตังหลาย ขอกราบไหว้สาอังคาสราธนาพระพุทธเจ้านั้นไส้ มี 56 ดวงคาน หื้อผู้ข้าตังหลายได้น้อมนมัสการแล้วลวด ขอสูมาทุติยโกฏากถ้วนสอง ขอถวายสูมาปู๋จายังพระนวโรกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรม ดวงงามอันผาเสริฐอันเกิด อันอุราเลิศแล้ว อันเป๋นประทีปแก้วส่องหนตาง ผู้ข้าน้อมไหว้สาอังคาสราธนา พระธรรมเจ้าไส้ 38 ดวงคาน หื้อผู้ข้าตังหลายได้นมัสการแล้วลวด ขอสูมาตติยโกฏากถ้วนสาม ผู้ข้าตังหลายขอสูมาปู๋จายังพระอริยสังฆเจ้าตังหลาย ตั้งแต่โคตรเก๊าเหง้าอรหันตา อสีติสาวกา หมายมีพระอัญญาโกณฑัญญะเถระเจ้าเป๋นเก๊าเป๋นประธาน พระสารีบุตร พระโมคคัลลานะ พระอนุรุทธะ พระมหากัสสปะ พระอุบาลี พระควัมปติ พระโสณะ พระสีวลี พระมหาอานันทะเถระเจ้า พระอุปคุตเถระเจ้า พระมาลัย พระโสณะ พระอุตตระ พระตนมีศีลใสวิเศษ นำศาสนามาสู่สุวรรณภูมิประเทศตั้งแต่เก๊า พระมหาสุมาณะเถรเจ้า นำศาสนาสู่นครนพบุรี นครเจียงใหม่ ตั้งศาสนา ฝ่ายสวนดอกไม้ ผู้ข้าไหว้สาพระญาณคัมภีระ ตนอุตสาหะไปเอาศาสนาเมืองลังกาทวีปกว้างมาแต่งสร้าง ลังกาวงศ์ป่าแดง พระธรรมาทิพย์ พระธรรมทิน ตนเป๋นประธานแต่งแปงสังคายนาธรรม เจ้าเอตระหิ ตราบต่อเต้าเถิง สมมุติสังฆเจ้าเป๋นปริโยสาร ผู้ข้าตังหลายน้อมนมัสการไหว้สาอาราธนา คุณพระสังฆเจ้านั้นไส้ 14 ดวงคาน หื้อผู้ข้าตังหลายได้น้อมนมัสการแล้วลวดสูมา ส่วนจตุถาโกฏากถ้วนสี่ ผู้ข้าตังหลายขอถวายปู๋จา ยังพระอุปัชฌาย์กัมมวาจาจารย์ อนุสาวนาจารย์ จุต๋น จุองค์ต๋น สั่งสอนสมถกรรมฐาน วิปัสสนาธรรมกรรมฐานดวงวิเศษ อันเป๋นเหตุหื้อปัณณสัตว์ตังหลายไปฮอด จอดเถิงเวียงแก้วยอดเนรปาน คือพระสมถกรรมฐาน 40 ดวง บานบ่เศร้า มีอนุสุสติ 10 เป๋นเก๊า ถัดนั้นเล่ากสิณ 10 ประก๋าน อสุภกรรมฐาน 10 ดวงคานอันวิเศษ พรหมวิหารเศษ เป๋นเหตุแห่งเมตตา อาหาเร ปฏิกูลสัญญา จตุธานุ จตุธาตุววัตถานะ อรูปธรรมสี่ ตั้งฝ่าย 40 ดวงนี้เป๋นฝ่ายสมถกรรมฐาน ส่วนวิปัสสนาญาณนั้นเล่ามีสติปัฏฐานสี่ เป๋นเก๊าเป๋นประธาน พระพุทธเจ้าตรัสแจ้งไว้ โปรดสัตว์ตังหลายเป๋นตาน สายเอกนำสัตว์ป๊นจากกิเลสตัณหา เถิงยอดแก้วเนรปาน ดับตุ๊กข์ ดับโศก ดับโรค ดับภัยมารตังบ่สังกา ผู้ข้าตังหลายขอน้อมไหว้สาอาราธนา คุณพระสมถกรรมฐานและวิปัสสนากรรมฐาน หื้อผู้ข้าตังหลายได้นมัสการแล้ว รวดขอสูมา ส่วนปัญจมโกฏาก อันถ้วนห้า ผู้ข้าตังหลายขอถวายปู๋จา สูมายังครูบาอาจ๋ารย์เจ้าผู้สั่งสอนยังกรรมฐานตังหลาย หมายมีพระมหากัสสปะเถระเจ้าเป๋นเก๊าเป๋นประธาน สืบมาเถิงครูบาอาจ๋ารย์เจ้าล้านนาตังหลาย หมายมีครูบาโสภา มีวัดฝายหิน อำเภอเมืองเจียงใหม่ ครูบาชัยลังกา พระธาตุแก่งซอย อำเภอสามเงา จังหวัดตาก ครูบาเจ้าสรีวิชัย วัดบ้านปาง ครูบาอภิชัย ขาวปี วัดผาหนาม ครูบาเจ้าสรีวิชัย อำเภอลี้ จังหวัดละปูน ครูบาเจ้าพรหมจักร วัดพระพุทธบาทตากผ้า ละเมืองละปูน ครูบาเจ้าชัยวงศาพัฒนา วัดพระพุทธบาทห้วยตม มามือซ้าย ครูบาสรีวิชัย อำเภอลี้ จังหวัดละปูน และหลวงพ่อพระครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ องค์อดีตเจ้าอาวาส อดีตเจ้าอารามาธิปติ ใก้ไก๋ตี้ดำรงศาสนาไว้ เป๋นตี้ไหว้ตี้สาตี้สักการะปู๋จา มาเถิงตราบเต้าทุกวันนี้แลนา โยคะวัชระบัณฑิตะนักปราชญ์เจ้าตังหลาย อันมาแล้วแต่ปางก่อน ได้สักการะปู๋จาสูมาแก่องค์พระสัมมาสัมพุทธเจ้า และพระอัครสาวกะเจ้าตังหลาย หันมาปานดังนี้แล้ว ได้เสพสร้างเสวยยังนิสันตระผลอานิสงส์ บำเพ็งดังโยคาวจระพระอริยะเจ้า สัปปุริสะตังหลายฝูงอันมาแล้วแต่ครั้งก่อนนั้นจุ่ง จักมีตั้งแต่ภาวะปัจจุบันอันนี้และภาวะไปไปหน้า ขอจุ่งหื้อได้เอาต๋นตั๋วต๋นตังอยู่ ก้ำจูยังพุทธศาสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้า ตราบต่อเต้าเสี้ยงจิรกาลยาวนาน นั้นจุ่งจักมีโดยเตจะบุญญาราศีอันนี้นา ผู้ข้าตังหลายได้กระทำแล้ว ขอจุ่งหื้อได้ระงับดับหายเสียยังอุปัทวะกังวลอันตรายภัยต่างๆ มีราชภัย โจรภัย อมนุษยภัย อัคคีภัย อุทกันตภัย วาทภัย โลกันตรภัย ภัยเกิดจากเครื่องสื่อสารนานาภัย ภัยพยาธินอกเนื้อในตนทั้งมวลแล้ว ขอจุ่งหื้อมีใจ๋โจค หื้อมีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม วุฒิจ๋ำเริญ ไปใจ๋ๆ เป๋นตี้ไหว้ เป๋นตี้สา เป๋นตี้สักการะปู๋จา เป๋นตี้ใก้เนรปานเจ้า อันจักมาไปปายหน้านั้นจุ่งจักมี เตี้ยงแต๊ดีหลี พุทธปู๋จา มหาเตจา ธัมมาปู๋จา มหาปัญญา สังฆปู๋จา มหาลาภาปู๋จา ลาเห ปู๋จายะโต พุทเทยะติ จะ สาวะเก ปะปัญจะสะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปู๋จายะโต นิพพุเต อะคุโต ภะเย สักกา ปุญญะสังฆาตุง อิเมตะมาปิเกนะจิ อิมินา อาคิตุปะปุปปะราชา การะวะกัมเมนะ เมตตยะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยวานุปัชฌโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คะมา มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง เอาละ ท่านสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ โยขันแก้วห้าโกฏฐากแล้ว วันนี้เป๋นวันศีล วันนี้เป๋นวันพระ จะน้อมนำเอาพระธรรมเทศนาแบบพื้นบ้านล้านนามาเทศนาหื้อท่านตังหลายฟัง เพื่อเป๋นปฏิการะตอบบุญแตนคุณข้าวน้ำ ท่านตี้เป๋นผู้มีอุปการะคุณกับวัด วันนี้จะน้อมนำเอาพระธรรมเทศนาเรื่องเจ้ากรรมนายเวรเนาะ มาเทศนาเป๋นลำดับ หื้อญาติโยมได้ฟังแล้วก็นำไปผายแผ่ยายบุญหื้อเจ้ากรรมนายเวร เจ้าเขนชะตา เทพบุตรเทวดาตังหลาย อันฮักษาชะตาวัน ชะตาเดือน ชะตาปี๋ ชะตายามไปใจ้ๆ ก่อนอื่นนั้นก็จะยื่นโยงองค์ก๋านยอแก้วเจ้าตังสามประก๋านเหียก่อนเนาะ เพื่อเป๋น จารีตประเพณียอขันแก้วสามโกฏาก สมตี้เฮาต้านตังหลายได้ตั้งใจ๋ฟังน้ำฟังธรรม ยอขันแก้วสามโกฏากแล้ว เป๋นลำดับไป เป๋นมงคลกับตั๋วกับต๋น เฮาต้านตังหลายจะได้อยู่สุขสบายในก๋านเดินทางจีวิตไปต๋ามลำดับ น้ำธรรมกำสอนก็ดี ตลอดจ๋นสิ่งอันเป๋นมงคลทุกอย่างทุกประก๋าน ถ้าตั้งใจ๋ฟัง ตั้งใจ๋ปฏิบัติ มันก็จะเป๋นมงคลกับตั๋วกับต๋นเฮาเป๋นอันดับแรก ต่อๆ ไปก็จะเป๋นประโยชน์แก่คนตี้อยู่ใก้ตั๋วเฮาไปต๋ามลำดับเนาะ ตั้งใจ๋เน่อ Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimakkhañciṃ anantañāṇo lokuttamo taṃ paṇamāmi buddhaṃ taṃ paṇamāmi dhammaṃ taṃ paṇamāmi saṅghaṃ. Sabbanto devasaṅkhāyo เทพคณะนาตังหลายมวลฝูงมวลหมู่อันสถิตอยู่กู้วิมาน จุ่งฟังเสียงสาร อาตมาภาพจักเป่าประวัติกล่าวยังเหตุก๋ารณ์ตี้จักกระตำยังเตวดาฮักษาขันธสันดานเสี้ยงจุผู้ เตวดาอันฮักษากู้เย้าเรือนวัดวาอารามตี้อยู่ตี้อาศัย เตวดาอันฮักษายังไร่นากามเขต ประเทศบ้านเมืองเมืองฝ่ายของศรัทธาผู้ข้าตังหลาย เตวดาฝูงฮักษาเจ๋นบ้านเจ๋นเมือง ขงเขตเมืองละปูน เมืองเจียงใหม่ เมืองแม่ฮ่องสอน เจียงฮาย ลำปาง ตังพรหม เตวดาจืนเจียงคาน ใสสะอาด ประภัตตารุกขจาติ ใสสีธุระคณะ คหมณีเมขลา เจิญทิพย์เทพจุ่งมาน้อมนิ้วเนตร โมทนาตานตังพระอินทราผายผัวภูบาล สวงสวรรค์ฟ้าเฟืองเติงเฟือง ตังท้าวเจียงขุนพรหม จตุโลกบาลตังสี่ ยักขียักขาต๋นมีฤทธานุภาพ ตังกุมภัณฑ์คันธพะต๋นป่าไพรี ตังนางนาธรณีสรีคุตตะอำมาตย์ต๋นจ๋ำบุญ และจ๋ำบาปต๋นจื้อจ๋ำน้ำหยาดก๋านตาน ตังพญามารต๋นใจ๋หาหน้าท้าว ทิพย์เทพท้าว ท้าวทิพย์เทพท้าวไปบนโอนอากาศภายใต้ ลอดธรณี ทอดธรณีสรีคุตตะอำมาตย์ ตังนาคน้ำปรมัยไอส่วนเจิญ อันเจิญมวลหมู่เจ้าเข้ามาสู่โมทนาตาน ขอตาน ขอต้านตังหลายจุ่งไขโสตแก้วสดับฮับฟัง ต่อไปก็อาราธนาธรรมเน่อ นิพพานังกะรัง นิพพานังกะรัง ไสยัง บัณฑิโต สังโน มัตตัง อุทธิสิตุง ธัมมมุตตมะ อุตตมัง เทเสตุ เทเสตัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะเวเรนะ จา สัมมาทิฏฐิ สาธะโว ดูรา ต้านผู้ฟังตังหลาย อันมานั่งนะยายฟังธรรมตังเกหสถานบ้านจอง อันนี้ก็เป๋นเสียงธรรม จากรายก๋านเสียงธรรมก่อนหลับต๋า น้อมเอาธรรมเตสนา เรื่องเจ้ากรรมนายเวรมาเตสน์มาเตสนา เป๋นปฏิการะตอบบุญแตนคุณข้าวน้ำศรัทธา สันนิบาตตานข้าวตังวัดเก่าวัดใหม่ใหญ่น้อยในเวียง นอกเวียง เพื่อเป๋นปฏิภรณ์กับต้านตังหลาย มีจิตใจ๋ผายแผ่ ส่งจิตแจ่แสไปหาเตวบุตรเตวดาเจ้ากรรมนายเวร อันฮักษาจะต๋าวันเดือนปี๋ยามแห่งต้านตังหลาย บางเตื้อบางทีบางโอกาสบางจังหวะก็มาปองลัคนา จั๊นต้นจั๊นก๋างจั๊นป๋ายแห่งต้านตังหลาย หื้อมีความวิตกกังวลอันตราย บ่ม่วนอกบ่ม่วนใจ๋ เป๋นไปหลายเยื่อง บางทีบางครั้งก็ราบรื่นเรียบร้อย บางเตื้อบางทีก็สะดุดหั้นสะดุดนี่ นับตั้งแต่มหุกาละนี้เป๋นต้นไป ขอหื้อแจ้งอย่างไฟ หื้อใสอย่างน้ำ หื้อราบรื่น หื้อเรียบร้อย เหมือนน้ำกิ่งจากใบบัวใบบอน ต้านตังหลายมากั๋นตั้งหน้าต๋าฟังพระธรรมเตสนา ตางบ้านก็กึ๊ดหาคนต๋าย วำวายความนา มัจจุราชอาจกาปาเอาไปสุดวิสัย ไหว้วอนขอบ่ได้ ฮ้องร่ำไห้เพราะเวทนา จึงมาปึกษาวงศาปี้น้องหื้อมันถูกต้อง ฮีตประเวณีบ่มีสังดีกว่ากิ๋นบุญ บุญกิ๋นบุญตาน อุทิศแผ่ผายยายบุญไปปายนา ไว้รออยู่ถ้าคนต๋ายจึงไปนิมนต์ พระสงฆ์องค์นายมาบรรยายเตสน์หื้อฮู้แจ้งเหตุ เรื่องบาปบุญคุณโต้ษประโยชน์และบ่ใจ้ ประโยชน์จากกระตำปางหลังก่อน คีมนุษย์เฮาคนนี้นาเกิดมา บ่เป๋นตี้บ่ป๊นเวรกรรม ฟังแล้วจดจ๋ำเมียดไว้หื้อ ก้อนใก้โดยสติผญาปัญญาแล้วจักปา ป๊นจากตุ๊กข์วิบากกรรมเวร ตางเวรดำมืดเศร้า อาเตียวตางไต่เต้าต๋ามธรรม ใจ๋บ่มัวดำมืดบอด จักเอาตั๋วรอดอบาย ขอป้อแม่ศรัทธาตังหลายหนุ่มเฒ่า ฮู้เต้าเถิงก๋านจะสุขเจยบาน จื้นจ้อยได้ตุ๊กข์ต่ำก้อยโศกี ก็หนีเวรกรรมไปบ่ได้ ก๋านกระตำเป๋นต้นมูลเหตุดังพระพุทธเจ้าเตสนา ในอเนกชาติปางก่อนกรรมส่ง ย้อนหันเหในบุพเพล่วงแล้ว พระยอดแก้วพุทธา ได้ฮู้มาหมดเสี้ยง ขอหยุดหมากเมียง มูลีหื้ออดขันตีแป๋งใจ๋ดีจูผู้ ได้อู้กวนธรรมจักเป๋นกรรมไปปายนา บ่อย่าจะแลนา ป้อแม่เอาอาศรัทธามวลหมู่ อันนั่งอยู่ฟังทา ตังรายก๋านเสียงธรรมก่อนหลับต๋า ตังบ้านจองหอเฮือน ตี้อยู่ตี้อาศัยแห่งเฮาต้านตังหลาย อันเกิดมาร่วมโลกสงสาร เวรกรรมบันดาลจ๋ำแนกแจกจ่าย รูปร่างร่างกายผิดแปลกบ่เหมือนกั๋น บางพ่องผิวมันผุดผ่องใส บางพ่องก็หลังก่องโย คู่เหยียดคู่ยัน บางพ่องดำเหมือนปลาโกย้อมผ้า บางพ่องสวยสง่าเหมือนเตวดา บางพ่องเสียแข้งเสียขามาปาแต่น้อย องค์พระยอดซอยสัพพัญญู ตนเป๋นครูแก่โลก ตรัสประโยคบาลี ว่า กัมมัง สัตเต วิภัชชติ กรรมย่อมจ๋ำแนกสัตว์ หื้อจีวิตจิตใจ๋ผิดแปลกแตกต่างกั๋นไป โศกตุ๊กข์สุขสันต์ เลวทรามต่ำจ๊า เวรกรรมบาปกาลาวี บางพ่องก็มั่งมีล้นฟ้า บางพ่องก็ก้มหน้าบกดิน พ่องก็ขึ้นเฮือบินแอ่วต่างประเทศ บางพ่องก็เหมือนเปรตเซาะสอดขอกิ๋น บางพ่องเมาวิน บางพ่องเป๋นบ้าเมาวิน ขึ้นเหนือล่องใต้ บางพ่องก็เจ็บเป๋น ป่วยไข้ป่วยมาถูกเปื้อนฆ่าฟันต๋าย บางพ่องก็มีทรัพย์มากปวง หลวงหลายก็มาฉิบหายวายวอด เล่นก๋านพนันดีดสีปี่เป่า บ่เต้าแต่นั้นก็กิ๋นเหล้าเมายา ยาม้า ยาบ้า ยาอี ยาไอซ์ หน้าหม่นหมองไหม้ หมดเมียงน้ำต๋า ยั่วปางพ่องก็ใจ๊ก๋ำลังอำนาจป่าเถื่อน นั่งอยู่บนหัวคน บ่เกยกึ๊ดจักเปลี่ยนไปนั่งอยู่บนหัวใจ๋ใผคนใดคนนึ่ง เบียดเบียนเปื้อนตุ๊กข์เวทนา บ่มีเมตต๋าอิจฉาต๋าร้อน เวรกรรมไล่ตอนเมื่อปายลูน เหมือนไฟสุมเอาไหม้ มีเรื่องเล่าไว้ในธรรมบท ว่ายังมีบุตรของกระตุ่มปีก ผู้นึ่งกำยำกำป๊าป้อ รูปร่างหล่อเลวงาม เลางามแม่มีความฮักยิ่ง จึงได้หาเมียมิ่ง ในสกุลบ่หื้อหายสูญ บ่หื้อหายสูญเผ่าพันธุ์ ไว้สืบลูกเล่า ลูกเต้าหลานเหลน ซ้ำเป๋นกรรมเวรนางบ่มีลูก เอาเมียบ่ถูกเป๋นหมัน แม่ผูกพันห่วงห้อย ไปหาสาวน้อยสลีโสภามาเป๋นภริยา ถ้วนสองสลีบัวตองลูกไปก็ผาสูติ ได้ปุตตาโสมนัสสาเลิศล้ำ งามสลีโสภาเลิศล้ำ ส่วนเมียหลวงซ้ำมากึ๊ดอิจฉา กั๋วทรัพย์อาสมบัติฝ่ายแม่มารดา จักบ่ได้อาความกึ๊ดถอยไร้ จองเวรจองกรรมทำเป๋นใจ๋เย็น ผ่อเฝ้าโลมลูบเร้าเอาใจ๋ จึงจากำไปกับเมียน้อย ว่าถ้าน้องนั้นน่ะมีครรภ์ ขอหื้อจ๋ำนั้นบอก กล่าวหื้อฮู้ข่าวกำเนิด นางผู้ นางก็เออออฮับไว้ นางถอยไร้เมียหลวง ใจ๋หึงหวงบาปใบ ใจ๋โหดมายา ร้ายปารา ก็สมยังยาอันฮ้อน ตักใส่ช้อนหื้อนางกิ๋น ว่าเป๋นยาวิตามิน บำรุงต๊อง บำรุงไส้ ว่าอั้นนางต๊องจั้น ลวดบ่ตั้งครรภ์ สองครั้งสองคราพร้อมกั๋น นางปันบอกหื้อแก่นาง ดักจื้อคือบ่บอกหื้อใผ ลูกแท้งไปภายในส่วนสอง แม่นตัดน้ำแต่นั้นนะ แม่นตัดนาว่าเป๋นยา ว่าแม่นตัด นับแต่นั้นนานางหล่อจันตานงราม ก็มีครรภ์ถ้วนสามแถมเล่า นางก็เต้าจดจ๋ำบ่หลงถลำ กล่าวอู้บ่บอกใผอู้สักคน นางก็นำต๋นหนีไปจากไปอยู่บ้านนอกญาติ ไปอยู่บ้านสกุล บุญบ่หนุนเตี้ยมเตื่อมแทง นางหลวงแกล้งจองเวร โตยขู่เข็ญดุด่า เอายาพิษกว่าหื้อกิ๋น นางตุ๊กข์ขินมาดมาย เจ็บต๊องเจ็บไส้ทรมาน ดิ้นทุรนทุราย โมกโมกก๋านก๋าน กัดเสียบแน่นนา หายใจ๋บ่เหือดลมดัง ลูกน้อยยังในต๊อง ดิ้นนักหน่องขวางใน สะหลีนงไหวนุชนาฏ ก็ดับจิตขาดต๋ายไป สะหลีนงไหวอาฆาต ผูกอาฆาตกาจองเวร บ่หื้อไปเกิด หื้อได้ไปเกิดเป๋นนางยักษ์เก่งกล้า โตยต๋ามฆ่าเมียหลวงและลูกฮักแสนหวงของมันจ๋นได้ ถ้อยกำนี้ไปใส่ ถ้อยกำนี้ใส่กล่าวไว้เมื่อใก้จักต๋าย แต๊แลนาย ส่วนนางปาราใจ๋บาป ก็แบกหาบกรรมเวร โตยไปเป๋นแมวน้อยเวรจ้อง หอนเถิงห้อง หอนเถิงตั๋วผู้เป๋นผัวบุพา ผัวบุบคาลวดต๋าย วำวำความนา บรรลัยบ่มะบ่เมินนานเต้าใด วิญญาณจัญไรไปเกิดเป๋นแม่ไก่ ก่ำลังออกไข่สองหน แมวก็มาขนกั้นกาบกิ๋นเสีย เข้าเหี้ยวลงคอแถมบ่ปอ ถ้วนสามบ่เข็ดหลาบ ขามเอาใหญ่กิ๋นแม่ไก่จ๋นต๋าย ผูกเวรก็บ่หายหลายเตื้อ แม่ไก่เจื้อไปเกิดเป๋นเสือ ส่วนแมวจะเหลือเกิดเป๋นนางหน่อเนื้อ เวรเก่าเกื้อบ่หาย แม่นางเสือร้ายผูกไว้โอกาสเวลา ก็ตวงหานางเนื้อ เจ็บเอาเหยื่อกิ๋นเป๋นอาหารต๋ามต้องก๋านกึ๊ดไว้ เพราะใจ๋ถอยไร้ปาราปรารถนา เกิดเป๋นนางยักษิณี โตยต๋ามราวีค่ำคา นางเสือทั่วไตเหนือเขตห้องรัฐา ไปเกิดเป๋นนางกุลธิดาในนครา กรุงสาวัตถีงามสลีโสภาหยดย้อย เป๋นสาวน้อยบ่เมินนานก็แต่งงานมีลูก ก็มาถูกนางยักษิณีสองสามตี้ไล่ฆ่า นางนึกว่าหลบหนีหลีกหนีไปเถิงสะโบกขรณี นางก็มีใจ๋ใค่อาบกิ๋นน้ำในสระ เอาลูกกำขวัญต๋า ยื่นหื้อสามิกาหอบอุ้ม แล้วเมียดไว้ แล้วก็อุ้มลูกกิ๋นนม ผัวก็ลงจมอาบน้ำ อันใสเย็นนางยั้งซ้ำไล่ตวยมา เอิ้นสามิกามาจ้วยก่อน จักม้วยมอดเมือมอนา ก็มีดังกล่าวมานี้แหละนา ส่วนสามิกาภริยาและลูกกำเวรผูกผัวพันนา หนีไปสู่เจตวันเต้าเขต ไปพบพระพุทธเจ้าเตสน์แสดงธรรม ก็น้อมนำเอาลูกเกณฑ์เวรถวาย ขอจีวิตยืนหลายรอบเข้า นางยักษ์อยู่เฝ้า ปายนอกจักเข้าจักออกก็บ่ได้ พระสุมนเทวดากั้นกลาง กั้นเกิงกลาง กั้นเกิงเกิดไว้ด้วยเวทมนต์คาถา พระพุทธเจ้าฮ้องหาพระอานนท์ไปหา หื้อเรียกนางปาลาเพชรเพชรยักษ์ มานั่งต่อหน้าพระพักตร์แล้วสั่งสอน ธรรมจี เรื่องบาปคุณกรรม อาฆาตพยาบาทจองเวร มีแต่เป๋นตุ๊กข์โต้ษ บ่เกิดประโยชน์กับใผ สืบกั๋นต่อไปทุกภวชาติ จักปาวินาศวำวาย ควรละอายต่อบาป อย่าได้ฮึกหยาบปาโล ปุทโธ ธัมโม สังโฆ เหมือนแมวกับหนู งูกับปังปอน แล้วหื้อกุลธิดาบังอรเอานางยักษ์ไปเลี้ยงไว้ตี้จิ่มไกล สิมนา พืชผลพุนจาก็ออกบานออกซ้อง นี้แหละปี้น้องจุมหมู่ศรัทธาป้อแม่ตังหลาย หื้อแผ่เมตต๋า หื้อทำบุญแล้ว สัพเพ สัตตา สุขิตา โหนตุ ขอสัตว์ตังหลาย สุขใจ๋ผ่องแผ้วคลาดแคล้วจากเวรภัย สัพเพ สัตตา อเวรา โหนตุ ขอสัตว์ตังหลายอย่าได้ผูกเวร เจ็บใจ๋อาฆาตพยาบาทจองเวร อเวเรสะสัมมันติ เวรย่อมระงับโดยก๋านบ่จองเวร เอาแต่งครัวตานเกณฑ์สัง ก็อุทิศไปหาป้อหาแม่ ป้อเกิดแม่เกิด เจ้ากรรมนายเวรเจ้าเกณฑ์จะต๋า ก็ขอหื้อป๊นตุ๊กข์เข็ญลำบาก กรรมนั้นหากเป๋นอโหสิกรรมดั่งจี้แจงแสดงธรรมเตสนา ก็สมควรแก่เวลา เรื่องเจ้ากรรมนายเวร ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล อ้าว ญาติโยมสาธุชนตังหลาย ต่อไปก็อธิษฐานขอปอนเน่อ ข้าแด่เทพยดาเจ้าผู้ทรงเตจานุภาพ ผู้ข้าตังหลายขอน้อมกราบพนมกร ข้าแต่บวรกษัตริราชเจ้า พระแม่เจ้าจามเตวี ผู้ครองนครหริภุญชัย แห่งเป๋นเก๊าแห่งภูมินทร์ ข้าแด่เทพาเทพินผู้ฮักษาเมืองลำปูน เจียงใหม่ เจียงฮาย แม่ฮ่องสอน ลำปาง ข้าแด่เทวาอาฮักษ์พระภูมิเจ้าตี้เสื้อวัดเสื้อวา ผู้ปกปักฮักษาวัดวาคามเขต ทุกสถานตี้ ขอได้โปรดประทานสุขสวัสดิ์ยิ่งใหญ่แก่ผู้ข้าตังหลาย ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า มีใจ๋ใฝ่ปู๋จา หื้อได้มีความสุขกาย สุขใจ๋ ปราศจากโรคาพยาธิ และอุปัทวะกังวลตังปวง ขอหื้อป๊นจากเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม ขอหื้ออุดมไปโดยโจคปี๋ โจคเดือน โจควัน โจคยาม มีความเจริญก้าวหน้า ในหน้าตี้ก๋านงานและก๋านศึกษา ทำเกษตรกรรม พาณิชยกรรม อุตสาหกรรมอันใด ขอจุ่งได้สัมฤทธิผล เงินคำไหลมาเทมา มีโจคมีชัย มีโจคมีลาภ ปราบแพ้ข้าศึกศัตรู กับหมู่มารภัยตังปวง ได้อยู่ก้ำจูวรพุทธศาสนา ไปตลอดจรอดจิรกาลยาวนาน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดนิยายพุทธคุณธรรมคุณเรียบร้อย ก็ถือว่าเป๋นมังคละกับตั๋วกับต๋น ญาติโยม ท่านสาธุชนตี้อยู่ท่าดาฟัง อยู่ตางบ้าน ก็ถือว่าเป๋นมงคลอย่างยิ่งนะ ตี้เกินทางชีวิตมาเถิงวันนี้ โดยมีความหนักแน่นมั่นคงดำรงต๋น มีแต่คนดำรงต๋นอยู่ในความเป๋นผู้มีศีลมีธรรมเป๋นส่วนใหญ่ เพราะฉะนั้นได้ฟังพระธรรมเทศนาแล้ว ค่ำคืนนี้ก็ถือโอกาสประกาศอนุโมทนาเนอะ ญาติโยมสาธุชนตี้อยู่ตางบ้าน ฟังรายก๋านนี้แล้วก็ขออนุโมทนาเนอะ ตี้ได้ร่วมทำบุญเป๋นเจ้าภาพ จัดซื้อโรงเย็นเนาะ เป๋นต้นว่าตั้งแต่แรกๆ มาเนาะ อ่านวันพระต่อไปก็ทุกๆ วันพระ จ๋นกระทั่งเถิงงานก็จะประกาศเนอะ เถิงว่าต๋อนก๋างค่ำ ต๋อนก๋างค่ำกลางคืนเนาะ และก่อนต๋อนเมื่อค่ำยามแลงตวย ผู้ตี้ร่วมทำบุญโรงเย็นก็หมายมีคุณสมจิต บำรุงกิจ เจียงใหม่ 1,000 บาท อุทิศหามนตรี บำรุงคิด แม่เรนู ชัยวงศ์ ร่อง บ้านร่องสารภี 200 บาท แม่ข่ายแก้ว คำสอน สุชารัตน์ คำสอน 200 บาท ครอบครัวสุวัชรินทร์ สุคันโท 300 บาท ครอบครัวสุพรรณษา แก้วโฮ่ 400 บาท ครอบครัวแม่สวขวัญเมือง หลังวัดช่างเคี่ยน 200 บาท ครอบครัวแม่เกสร ชัยวุฒิ 300 บาท ครอบครัวแม่อุสา อินตา บ้านหานแก้ว หางดง 200 บาท ครอบครัวแม่สุมนา สุพรรณา อิมัง บ้านร้องน้ำดิบ 200 บาท แม่ลำดวน สุมนะ 200 บาท แม่นงคัน ปิยะเกษม 400 บาท แม่ศรีพันธ์ ป่าไม้แดง 200 บาท แม่จันทิพย์ ป่ากล้วย สารภี 400 บาท แม่จันบาน เครือวัน วังสะแกง 1,000 บาท ตึงรถตึงโรงเย็นเนาะ แม่ทองชัยศรี วังมุ่น 200 บาท แม่ฟองคำ จำปา 1,000 บาท เจียงใหม่ คุณพัชระ กุมารพันธ์ เจียงใหม่ 300 บาท อารีสดับ เมืองเลน 200 บาท อุทิศหาป้อจัน แม่ปุ๋ย สดับ คุณกนิกา คุณสาริกา คุณพิญโญ เจียงใหม่ สามปี้น้อง สามก๋อง 600 บาท คุณหทัยทิพย์ อินจ้อยเนาะ 300 บาท คุณจินดาลักษณ์ พัชระขาว เจียงใหม่ 200 บาท พ่อประมูล แม่ทาตี พัฒนาชัย บ้านป่าสนอง ป่าซิว สันป่าตอง 1,000 บาท แม่บุญศรี กันทารักษ์ พร้อมบุตร บ้านดอนปีน อุทิศหาป้ออินถา กันทารักษ์ 500 บาท ป้อน้อย อินคำ แม่เรือนมูล ชัยน้อย ดอนปีน แม่วาง 200 บาท สมศักดิ์ เทียมจันทร์ วรรณเรือน ดอนปีน 100 บาท แม่บุญศรี กันทารักษ์ ดอนปีน 200 บาท ร่วมซองรถ ป้อน้อย อินคำ แม่เรือนมูล ชัยน้อย ซ่อมรถ 200 บาท ป้อครูสุเทียน แม่สายสิน เล็กยอง ทำบุญโรงเย็น 500 บาท ร่วมทำบุญผ้าไตร 1,500 บาท คุณมนูน จุดาลักษณ์ นส.นิรชา ปินดาดง ผ้าไตร 1,000 บาท โรงเย็น 400 บาท คุณแต๋ว กองสิงห์ ดงหลวง โฮงเย็น 100 บาท แม่เพ็ญศรี ทัศน์สินธนัญชัย สันปะยัง หน่อม 600 บาท คุณแม่เกสร พิธิพัฒน์ 100 บาท แม่อุสา อินตา บ้านหัวลาย หางดง 500 บาท นายพันนางทองพูน พูนสุขเรืองยุทธ ช่างคำน้อย 200 บาท คุณวิไล ตะดี บ้านช่างคำน้อย โรงเย็นนึ่งก๋อง 200 บาท อุทิศหาป้อพันปัญญา คุณสมเพชร จันทิพย์ กาวิระ ช่างคำน้อย โรงเย็น 200 บาท มาลา พันธวงศ์ อุทิศหาบุญศรี พันธวงศ์ 1,000 บาท การละวี การละพีเนาะ คำพรหม ช่างคำน้อย โรงเย็น 200 บาท เยาวเรศ ป้อหลวงสรายุทธ ใจจิต ป่อหิน 200 บาท นายสมบูรณ์ รันจวน แดนเขต ช่างคำน้อย โรงเย็น 1,000 บาท ป้อสมบูรณ์ แม่แก้ว รอบรู้ ช่างคำน้อย โรงเย็น 500 บาท ป้อประเสริฐ แม่ฟักทอง แสงผาบ สองสามีภรรยาก็ 500 บาท โรงเย็นเนาะ คุณเดช คุณบัวเขียว ขันทะเขต ขันหาเขต ช่างคำน้อย 100 บาท คุณขันคำ นส.จิรัชยา คำพรหม ช่างคำน้อย 500 บาท แม่อุ๊ย แสงล่า เสาเป็ง ช่างคำน้อย อุทิศก้าน้ำก้าไฟหาป้อปัน แม่สม ศรีมูล 1,000 บาท คุณรัชนี เสาเป็ง พร้อมครอบครัว ช่างคำน้อย 1,300 บาท คุณแม่เกสร ชัยวุฒิ เจียงใหม่ โรงเย็น 200 บาท ป้ออินคำ แม่พิสมัย พินสินจ้อย คุณวัชรพงษ์ ปุณณิกา ลินสินจ้อย ปรัชญาพร ลินสินจ้อย นส.ปราชรี ลินสินจ้อย บ้านสันโป่ง แม่ริม ร่วมทำบุญโรงเย็น 2,500 บาท คณะลูกหลานแม่หลวงกาบแก้ว ศรีเรือน บ้านห้วยปันจ้อย 300 บาท สวรักษ์ ทองพูน นส.พัชรี มะกอกน้อย สิริจันทร์ มะกอกน้อย กิตติพงษ์ ทองพูน รัชนี เด็กชายเศรษฐวุฒิ ทองพูน บ้านมะกอก โรงเย็น 500 บาท ป้อศักดิ์คำ แก้ว แม่ทองศรี บวนกาด ดอยแจ้ 200 บาท แม่ใส สมแสวง บ้านเวียง ซอยกาแฟ 500 บาท ขัตติยะนิลวรรณ นิติพร พ่วงพิญโญ บ้านป่ามุ่น 1,000 บาท คุณนากาแฟพร้อมครอบครัว สองก๋อง พร้อมน้องสาวแหมสองก๋องเนาะ แม่บุญปั๋น ขันทอง เจตวัน หนองหมู 500 บาท ยายตา ปิ่นตามง อุทิศหาตาสุข ปิ่นตามง 500 บาท ยายตา ปิ่นตามง โรงเย็นและราชรถ 1,000 บาท น.ส. ภัทรพร ปิ่นแต้ประจิต เจตวัน หนองหมู 200 บาท ทำบุญวันเกิดเนาะ อาจ๋ารย์พงษ์ศักดิ์ รัตดาจี้รัตน์ ทาหมื่นเข้า โรงเย็น 100 บาท บุญช่วย พิสมัย อุณตะ โรงเย็น บ้านวังมุยเนาะ 200 บาท 260 บาท แม่จันจอมใจ สันทราย ดอยสะเก็ด 200 บาท สายฝน จอมใจ สันทราย ดอยสะเก็ด 200 บาท ปกป้อง จอมใจ สันทราย ดอยสะเก็ด 100 บาท ประทีปโสภา ใบสุขันเนาะ มานิต ใบสุขัน บ้านใหม่ 100 บาท ดอยสะเก็ดเนาะ สมพงษ์ อำไพ แสงขัน สันทราย ดอยสะเก็ด 200 บาท แม่ศรีวรรณ บัวดอกพุด สันทราย ดอยสะเก็ด 100 บาท แม่เสงี่ยม สุวรรณ บ้านปวงสนุก อุทิศหาพ่อครูอำนวย สุวรรณ บ้านปวงสนุก บ้านก๋างสันป่าตอง 1,500 บาท น.ส. สมฤทัย งามสง่า น.ส.ศิริไพลิน ซาวบุญตัน 300 บาท แม่ศรีพันธ์ มณีโชติ สองก๋อง โรงเย็น 400 บาท แม่วัฒนา เสาเป็ง จ้างคำน้อย โรงเย็น 1,000 บาท แม่อุ๊ยแสงล่า เสาเป็ง จ้างคำน้อย โรงเย็นและราชรถ 2,000 บาท น้ำดื่มไปบนดอยแถม 120 ขวด รัชนี เสาเป็ง 720 ขวดน้ำเนาะ อุไรวรรณ สุนันทะ ดอยยาว 200 บาท ป้ออินปั๋น แม่ปั๋นแก้ว ยะมโน แม่ขาน สะเมิง 200 บาท แม่บุญนำ ทองเรื่อม พร้อมด้วยลูกหลานบ้านแม่ขาน 500 บาท แม่จุดามาศ ชัยวงศ์ โรงเย็น เจียงใหม่ 1,000 บาท แม่ฟองคำ จำปา เจียงใหม่ อันนี้ก็ 1,000 บาท แม่จันบาน เครือวัน ร่วมทำบุญโรงเย็นและราชรถ 1,000 บาท แม่ทอง ชัยวงศ์ศรี อันนี้ก็ร่วมทำบุญ 200 บาท สาธุ สาธุ อนุโมทนาเนอะ ในบุญกิ๋นบุญตาน และก็บ่เต้าแต่นั้นก็มีท่านผู้ร่วมบุญแถม เป๋นต้นว่า แม่ครูเหรียญทอง จันตี ทำบุญโรงเย็น 500 ทำบุญน้ำดื่มไปปอยหลวง 300 ป้ออรุณ แม่สุวรส ใจโต ทำบุญโรงเย็น 200 ครอบครัวแม่ยอดเรือน ช่างขาย โรงเย็น 200 อำมาราพร ช่างขาย ทำบุญโรงเย็น 200 อันนี้เปิ้นอยู่ปุ้น ดอยสะเก็ดเนาะ แม่คือดอยสะเก็ดร่วมทำบุญมา ครอบครัวคุณโยมขวัญใจ พงษ์พิพัฒน์ 500 บาท แม่จันสุดา ขันติธรางกูร 500 พิมพินันท์ สิริพิพัฒน์ 500 พันนี จารุพัฒนสิริกุล 300 พิมพิชา บุญมา 200 ภาวินี โอภาสสถิรกุล 200 สุวรี พยุงกิจสมบัติ 100 รวมเป๋นเงิน 2,300 บาท อันนี้ขออนุโมทนาเนอะ กับคุณโยมจุดามาศ ชัยวงศ์ เจียงใหม่ ร่วมทำบุญโรงเย็น 1,000 บาท ถัดนั้นมาก็โยม เปิ้นบ่หื้อออกนามเนาะ 200 บาท อันนี้รายจื้อรายคนทุกคนก็ประกาศอนุโมทนาเป๋นระยะระยะแล้วเนอะ เพราะฉะนั้นค่ำคืนวันนี้ท่านตังหลายได้ยินได้ฟังน้ำธรรมคำสอนแล้ว ก็มอบเป๋นปฏิภรณ์กับทุกคนเนอะ มีชีวิตอยู่กับบุญ คุ้นกับความสงบ เฮาก็จะพบกับความสุข บุญคือหมั่นบันทึกบุญ สวดมนต์แผ่เมตตาก็ได้บุญนะ บุญจากการทำสิ่งอันเป๋นมงคลนี่แหละ ก็เป๋นมงคลกั๋นทั่วหน้า แม่จันทิพย์ แสงทอง เจ้า ท่านอาจารย์ เอาเนี่ย นี่ 12 กล่องก่อนนะ เจ้า เดี๋ยว เจ้า เดี๋ยวจะไปเอาเนอะ เออ บอกเปิ้นว่าอันรายจื้อตี้แม่นี่หมดเลยเนอะ ต้นหอมนี่นะ เจ้า เอ ได้ 13 ช่อง ได้สามช่อง มันได้ 17 เดี๋ยววันตี้ 23 นี่จะได้จะโทรหาเน่อ ว่าจะมาตางวัดสาบ่องนี่นะ เอาไปเนี่ย โอ้ย ไปหาถามทำไหนเนี่ย ไปวันตี้ 26 อะ นัดเขาอะ 25 นี่บวชเป๊กตุ๊เจ้า อ๋อ หันมา มันบอกว่ามันจะถาม เพราะว่าสุขภาพก็ยังไม่ได้มาเป็น อ๋อ อ๋อ ได้ 26 มาก็ได้ เอาสะดวกว่าเนาะ เนาะ เจ้า 26 ก็เดี๋ยวนี้ถึงพร้อมแล้วเนี่ย แล้วชื่อมันมี 12 กล่องแล้วนะ เจ้า พอดีอันมันนั่นว่างก็จะไปตานตี้มหาสมบัติเหียก่อนนี่กะ เออ ก็เนี่ย ก็วันนั้นเนี่ยไปแล้วก็มหาสมบัติอะ เพราะว่าวันนี้มนต์ 25 25 เฮาก็เป๊กตุ๊เจ้าไปบ่ได้ มันมีตี้มันจะติดมา 10 กว่ากล่องไว้เนอะ เจ้า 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 เพราะว่าเปิ้นบ่ได้ยิน เปิ้นอยู่ว่าอย่างนี้ บ่ได้รู้เตื้อ เอาประกาศกันเนาะ เจ้า เอาได้ก็มี ได้ก็มีอะ ไอ้แม่เก็บไว้พร้อมเลย เจ้า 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 เอาจะไปโตยนะ แม่จะลาพี่จะซื้อภาษาด้วยอะ เจ้า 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 แม่อำพร พ่อศรีหมื่น ฮ้อยเงิน เจ้า เจ้า ตี้เจ้าโอนไปพระอาจ๋ารย์ได้ฮับแล้วก่อเจ้า ใจ้ละ 500 อะ เอาแม่อำพร แม่ฮ้อยเงินเนาะ เจ้า เจ้า 300 นะ แล้วหังอุ้ยรอง แม่ฮ้อยเงินดอยสะเก็ดหัง 200 เจ้า แม่อุ้ยรองเนาะ เจ้า แม่อุ้ยรองดาวเวียงจันทน์ 200 แม่อุ้ย เจ้า พ่อศรีหมื่น แม่อำพรดาวตาก 300 เจ้า แม่อุ้ยรองหยังเหรอ แม่อุ้ยรองดาวเวียงจันทน์เจ้า ดาวเวียงจันทน์น่ะ ดอยสะเก็ดเหมือนกั๋นเจ้า แล้วก็พ่อ ดาวเวียงจันทน์เจ้า ดาวเวียงจันทน์ของแม่อำพร พ่อศรีหมื่นเนี่ย 300 แล้วหังแม่อุ้ยรอง 200 เอาแม่ดาวหยังเหรอ ดาว แม่อุ้ยรองดาวเวียงจันทน์ เอาดาวเวียงจันทน์ของแม่ อ๋อ แม่ อันของแม่อำพร 300 ของแม่อุ้ยรอง 200 เจ้า ของแม่นี่ดาวหยังเหรอ ดาว ของแม่อุ้ยรองดาวเวียงจันทน์ แล้วของพ่อศรี พ่ออำพร แม่ศรีหมื่น เออ พ่อศรีหมื่น แม่อำพร เจ้า อันนี้ดาวหยังเหรอ ดาวตากเจ้า อ๋อ ดาวตาก อัน พ่อศรีหมื่น แม่อำพรดาวตาก แล้วก็ของแม่อุ้ยรองดาวเวียงจันทน์ อัน มันมีดาว มันต้องมีนี่หมดอะเนาะ ฮะ บ้านฮ้อยเงินนี่มีแต่กะดาวแต๊ เจ้า มีแต่ดาว ก็หื้อเงินหลานสำรวยสีแดงนั่น โอนไปหื้อนะเจ้า รวมกับปี๋ 500 เจ้า เจ้า สาธุ สาธุ เจ้า จุ้ยตกไปก่ะ เจ้า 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 เสียงผมร้องน้อยใจ๋ก็ได้เจ้า เจ้า โมทนา ปี้น้องแม่ฮ้อยเงิน มีตึงดาวเวียงจันทน์ มีตึงดาวตาก คงจะบ่มีดาวตกเนาะ เพราะฉะนั้นวันนี้ก็คงจะสมสมัยได้เวลาแล้วเนอะ ขอนำรายการจากท่านไปก่อน รายการของ 104 นี่เปิ้นหื้อเว้นเวลาไว้ 2 นาที โดยมารยาทเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก สิทธิพุทธังกิจจังมะมะ สิทธิธัมมังกิจจังมะมะ สิทธิสังฆังกิจจังมะมะ สะทาโสตถีภะวันตุโว พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุวัณโณ สุขังพะลัง หลับเป๋นสุขกั๋นทั่วหน้า หลับหื้อได้เงินหมื่น ตื่นหื้อได้เงินแสน ปอฮ้ายปอดีก็หื้อได้สักสี่ซาห้าปัน ก็ยังแควนเหลือบ่ได้สักบาท อายุวัณโณ สุขังพะลัง